ވަޢަލައިކުމް ސަލާމް. މަރީ، އަލްޙަމްދުލިއްލާހް، ކިހިނެއް؟ ނޫނޭ، ހަސަން ވެސް އެބަ އުޅޭ. މަރުޙަބާ ހަމަ މަރީމެން ދިރިއުޅޭ ގެ. ވެލްކަމް. ވަރަށް މަރުޙަބާ ދޯގެ ޓީމަށް މަރީމެންގެ ގެޔަށް. ހަސަން މިގަޑީގެ ހެނދުނުވީމަ ގަސްތަކު ތެރޭ އުޅޭ. ކުޑަކުޑަ ގަސްކޮޅެއް ހުންނާނެ. ދަރިފުޅު ކުޑަ އެބަ އުޅޭ ހަމަ ދަރިފުޅު ހުރިހާ އެންމެ. މިގަޑީގެ ދެން ކޮފީގަ މި އުޅެ. ނޫނޭ މެންދުރަށް މިހާރު ހެނދުނު ސައިބޮއެގެން މެންދުރުވެސް ކައްކަން ޖެހޭ މަސައްކަތަށް ދާންޖެހޭ ހަވީރު. ވަރަށް ކޮފީގެ. މަރީ މިހާރު އެއްތަށި ބޯލީ މިހާރު ހަސަންއަށް މި ގެންގޮސްދެން. ހަސަން ވެސް މަރީ އަދި މާ ބޮޑަށް. ހަސަން، ކޮފީ. ހާދަ ރަނގަޅު. ކޮބާ ހަސަން ކިހިނެއް؟ ރަނގަޅު ހަމަ. އަހަރުމެން މި ދޯ މެގަޒިން. އޯކޭ. ރަނގަޅު ވާނެތަ އަހަރުމެން މިކަން އިންޓަވިއު ހަދާލީ؟ ވަރަށް ސަޅިވާނެ. މަރީ ބުނީ މި ހަސަން މި ވަރަށް ކޮފީއަށް ގާޑަންގެ މީހެއް ގޮތް؟ ވަރަށް ކޮފީ ބޯ ހިތްވާ މީހެއް. އަސްލު ދުވާލަކު ކިތައް ކޮފީ؟ ދުވާލަކު ހަތަރެއް ވަރު ބޮވިފަ ހުންނާނެ. މީހުން ބުނޭ ރާއްޖޭގެ އުފެދުނު އެންމެ މޮޅު ޓީވީ ހޯސްޓަކީ މަރީއޭ. އޯ މައި ގޯޑް. ހަސަން އެވާހަކަ ގަބޫލު ކުރަންތަ އެއްވެސް ވަރަކަށް؟ ނޯ. ވަރަށް މަޝްހޫރުކަން އިނގޭ ދެން. ދެން މި ރާއްޖެތެރެ ތަންތަނަށް ދަތުރު ކުރާއިރު އަބަދުވެސް މީހުން ދައްކާނެ ވާހަކަ އަހާވެސް ދާނެ. ދެން އަހަރެން ހިތަށް އަރަނީ ލައިފްގެ ދިރިއުޅުމުގެ މެއިން ހޯސްޓެއްގެ ގޮތުގަ ދިރިއުޅުމަށް މަރީ ލިބުނީމަ ހަސަން ކިހިނެއް އޭތި ސިފަކުރާ؟ އަސްލުގަ މި ވަރަށް އުފާވެރި ކަމެއް ލައިފަށް ލިބިގެން އައި މަރީންނާ އެކީގަ ދިރިއުޅުން. އޯކޭ. ޔާ. އެކަމު އަހަރު ނެތޭ އަދި މިހެން އަނގަތެރެއަކަށް އިނގޭ. ހަމަ އަހަރެން އެބަޖެހޭ އަދި މީގެ އެބައިން ފޮޓޯ ޝޫޓެއް ވެސް އިނގޭ. ބައި ބައި. ފޮޓޯ ޝޫޓެއް އެބައިން. ދެން ހަމަ އެބަޖެހޭ މޭކަޕް ވެސް ކުރަން ތަންކޮޅެއް ޖެހޭނެ އެއްޗެއް ވެސް. މީން ތިއްބާ ހަމަ ފޮޓޯ ޝޫޓް. ނޯ، މަނަ އަހަރުން ހީވަނީ ހަމަ މޭކަޕް ކުރަން ޖެހޭނެ. ހަސަން ބޭނުންތަ؟ ހަސަން މޭކަޕް ނުކުރާނެ. އަހަރުން މަރީ ބޭނުން މޭކަޕް ކުރަން ކޮންމެ ގޮތެއް ވެސް. އޯކޭ، ހިނގާ ދާން. ހަސަންގެ ގޮތަކަސް. އަހަރުންނަށް ކިޔާދީބަ ތި ދެމީހުންގެ ލޯބީގެ ވަރަށް ސަޅިކޮށް އުޅޭ ކަޕުލެއް ގޮތުގަ ވަރަށް ގިނަ މީހުންނަށް އެނގޭ. އޭގެ ސިއްރު. މާބޮޑު ސިއްރެއް ނެތް. ދެން ދެމީހުން ވެސް ހަމަ ދެ މަސައްކަތެއް ކުރޭ. އެކަމަކު ކުޑަކޮށް މިޒާޖު ދިމާވާނެ މި ބައެއް މަޖާ ކަންތައްތައް. ވަރަށް ސްޓްރެއިޓް ފޯވަޑްކޮށް. ވަރަށް ސްޓްރެއިޓް ފޯވަޑް. އެއީ ކަންނޭނގެ އަސްލު ފޯމިއުލާއަކީ. އެއްވެސް ކަމެއް ސިއްރު ނުކޮށް. ވަރަށް ސްޓްރެއިޓް މިބުނީ. ހުރިހާ ކަމެއް ވާހަކަ ދައްކާލަން ހައްލުކޮށް. އޮއި ކޮ ނިމުނީތަ ފޮޓޯ ނެގުން؟ ނަސީބަކުން ކިހިނެއް ދިޔައީ؟ ވަރަށް ސަޅިކޮށް ދިޔަ. ހަސަން އަދި ފުރަތަމަ ފަހަރަށް ދޯ ހަސަން މޮޑެލް ކުރަން މިޖެހެނީ. މަރިޔަމް ބުނީމަ ދެން އެހެން ނޫނީ މީކީ އަސްލު ކޮށްވެސް އުޅޭ ކަމެއް ނޫން. ދެން ވަރަށް ގިނަ މީހުންނަށް އެނގޭނެ މަރީ، އާންމުކޮށް މަރީ ވަރަށް ފެންނަ މީހެއް. އެކަމު ހަސަން ވަރަށް ޕްރައިވެޓް ލައިފް ހަސަންގެ މި އިންނަނީ. ވަރަށް އާންމުކޮށް މިހެން ވެސް ތިބުނީ އަލަށް މިކަހަލަ އެއްޗެއްގަ މި ބައިވެރިވަނީ ދޯ. ވަރަށް ނުފެނޭ. ދެން އަހަރެން ތި ދެމީހުން ހެން އެއްތަންވީ ކިހިނެއްބާ މިގޮތަށް؟ މި ޝޫޓަށް؟ ނޯ، ނޯ. މި ލޯބި އުފެދި އެއީ ދެން ވަރަށް ކުރިއަށް ޖެހިލަން ޖެހޭ. މަދަރުސާ ދައުރު. މަދަރުސާގަ މަރީމެން ބޭންޑްގަ ދާއިރު ހަސަން ފޮނުވާނެ ފައިބުރި ފޮޓޯ ނަގާ. އެ ހިސާބުން ފެށިފަ މިއޮތީ. ފޮޓޯ ނަގަން ދާން ދޯ ބޭންޑް. އެއީ ދެން އަހަރެން މިތަނީ މަރީ ހާ މީކަ މީހުންނަށް އެނގޭ ދަންނަ މޫނަކާއެކީގަ އުޅެން ހަސަންނަށް އުނދަގޫވޭ ހެއްޔޭ؟ އުނދަގޫ ވޭތޯ ދޯ؟ އުހު، އެކަހަލަ ވެސް އުނދަގޫ ކަމެއް ނުހުރޭ. އެއީ ދެމީހުން ދިމާވާއިރު ދެމީހުންގެ ހުންނާނެ މާ އެހެން ކަހަލަ ކަންތައްތައް، އިންޓްރެސްޓިން ކަންތައްތައް ވާހަކަ ދައްކަން. އެހެންވީމަ އެއިން އެހާ ބޮޑަކަށް ހަސަންއަށް މަރީ ފެނުނުއިރުގަ މަރީއަކީ ޓީވީ އަރާ މީހެއް ނޫނެއްނު. ހަމަ ވަރަށް ކުޑައިރެއްނު. އެހެންވީމަ ހަސަންގެ ޕިކްޗާގަ އިންނާނެ ހަމަ އެމީހާ. ހަސަން ގަބޫލުކުރަންތަ މަރީ ވަރަށް ބާރުގަދަ އަންހެނެއް ކަމަށް؟ ކޮން ގޮތަކުން؟ ލައިކް، އިންފްލުއެންޝަލް. މީހުންގެ މަގްބޫލްކަން ވަރަށް ލިބިފަ ހުންނަ މީހެއްކަން ގަބޫލުކުރަން. ދެން ބައެއް މީހުން މިސާލަކަށް އޭގެ ގޮތަށް މަޝްހޫރު މީހުން ނުވަތަ ވަރަށް އިންފްލުއެންޝަލް މީހުންނަށް ވަކި ހާއްސަކޮށް އަންހެނަކު ވެއްޖެއްޔާ ބައެއް މީހުންނަށް އޭތި ޓޭކް ކުރަން ވަރަށް އުނދަގޫވާނެ. What about you? އަހަންނަކީ އަހަރެންގެ ރިއަލް ލައިފްގަ ވަރަށް ޕްރެކްޓިކަލް މީހެއް. އެހެންވީމަ އެއީކީ އަސްލުގަ ވިސްނާވެސް ކަމެއް ނޫން. ހަމަ ތެދަށް އެ ބުނީ. ދެން ބައެއް މީހުންނަށް އޭތި މިސާލަކަށް ތަންކޮޅެއް ޕަވަފުލް އަންހެނަކާ އެކީގަ އުޅެން އުނދަގޫވެ ނޫނީ އޭތި ޓޭކް ނުކުރެވެނީ ކީއްވެގެން ކަމަށް ހީވަނީ ހަސަންގެ ހިޔާލުގަ؟ What do you think? އެއީ އަސްލުގަ އެކަކު އަނެކަކަށް ނޭދޭތީ ކަންނޭނގެ ދޯ. ވަރަށް އޯޕަންކޮށް އުޅޭ މީހެއް މަރީއަކީ. އެހެންވީމަ އެހެންނޫނަސް ގޭގަ އެ ރޯލެއް ނީނދެ ދޯ. ގޭގަ މަރީއަކީ ބޮޑަށް މެނޭޖަރ. ދެން ހަސަންއަކީ ދެމީހުން ވެސް ޕްރޮވައިޑް، ބޮޑަށް މެނޭޖިން ރޯލެއް މަރީ ކުޅެނީ. ދެން ހަސަންއަކީ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރާ މީހެއް އާދަޔާ ހިލާފަށް. އެހެންވީމަ ކަންނޭނގެ އަސްލު އެ. އެކަހަލަ ކަންތައްތަކަށް ވިސްނާނެ ވަގުތު ވަރަށް މަދުވާނެ. މަރީ ކުރާ މަސައްކަތުގެ އިންވޯލްވްމަންޓް މަދު ކަންނޭނގެ ދޯ ހަރު. ޓްރެވަލް ކުރުމަކީ އެކުގަ މި ޓްރެވަލް ކުރުމަކީ ލޯބި އިތުރުވާ ކަމެއް ނޫން. ބައެއް މީހުން ބުނޭ އެކަން މީ ހަމަ ވަރަށް މީރުކޮށް ކާލަން ލިބޭ ފުރުސަތެކޭ. ދެބަސް އެއްކޮށް ދޯ ދަނީ. އެކަމް ކެއުމަށް އަސްލުވެސް ވަރަށް ލޯބި ކުރަން ދެމީހުން ވެސް. ޓްރެވަލް ކުރާއިރު އެކަމް ވަރަށް ގިނަ ވަގުތު ހޭދަ ކުރެވޭނެ އެއްކޮށް ދޯ. ކުއިޒިންތައް އަނެއް ތަފާތު ވައްތަރުގެ ކެއުންތައް ކެއުމާ، ބައެއް ގައުމުތަކުގެ ފުޑް ޓްރައި ކުރުމާ، އެކަހަލަ ކަންތަކަށް ދޭ ވަރަށް ވަގުތު. އެގޮތަށް ކޮން ގައުމެއްގެ ކެއުންތަކެއް ނުވަތަ ކޮން ކަހަލަ ކެއުންތަކެއް ޗޫސް ކުރާނެ ފޭވަރިޓެއް ގޮތުގަ؟ މާ ރާއްޖޭން ބޭރުގަ ވެއްޖެ އެންމެ ގިނައިން ހަސަން ވަރަށް ހެލްދީ ސްޓައިލްގެ ފުޑް ކާނެ. ތައި ވަތް މަރީ ހުރިހާ އަންހެލްދީ ފުޑް. އެކަމް މީޓް ދޯ ފުދޭވަރަކަށް. ހަސަން މީޓް، މަރީ ސީ ފުޑް. ދެން އިންޑިއަން ދޯ ވަރަށް ފޭވަރިޓް. އޭ އަދި އެބަޖެހޭ ފޮޓޯ ނަގަން. އަހަ، އަނެއް ނަދީމް. އެތެ އަނެއްކާ ހިނގާ ބްރޭކެއް ނަގާލަމާ ކުޑަ. ސުވާލަކަށްފަހު ފޮޓޯ. އަރަ ދެމީހުން އެންމެ ފަހު ފޮޓޯ ޝޫޓް މީ އިނގޭ. އަނެއް އެމަ އެއް ސުވާލު އަހަރެން ކޮށްލާނަން. އަނެއް މަރީ މިހާރު އިވެންޓްތަކަށް ދާން ވަރަށް ގިނައިން އެކި ގޮތްގޮތަށް ހެދުން އަޅާނެ އަބަދުވެސް. ހަސަންއަށް މަރީ އެންމެ ރީތީ ކޮން ގޮތަކަށް ހެދުން އެޅީމަ؟ ސިމްޕަލް ހެދުމެއް. ވީހާ ސިމްޕަލް. ވީހާވެސް ސިމްޕަލް. އެއީ ކީއްވެ ހަސަންގެ ސްޓައިލްތައް؟ ދެން ތަންކޮޅެއް އާދައިގެ ގޮތަކަށް ހުރި. މޭކަޕް ނުކޮށް. ނޫނޭ މޭކަޕް ކޮށްލާ. އޯކޭ. އޯކޭ، އެހެންވީމަ ހިނގާ ފަށަމާ އަހަރެން ފޮޓޯ ނަގަން ދޯ. އަދި ތަންކޮޅެއް ކައިރި ޖެހިލަބަ. މާ ދުރުގަ. ހަސަން އިންނަ މާ ދުރުގަ. އަނެއް ހަސަން މީ ވަރަށް ރޮމޭންޓިކް މީހެކޭ ބުނެވިދާނެ. އަސްލު ހަސަންއަކީ ރޮމޭންޓިކް މީހެއް ދޯ މަރީއަށް ވުރެން ވެސް. އެކަމް މިހާރު ދެން މަސައްކަތާއެކީ އަންނާނެތާ ލައިފަށް އަންނަ ބަދަލުތައް. އެކަމް ވެސް ހަމަ އެ މެއިންޓެއިން ކޮށްލާނެ. ވަރަށް ބެލެންސްކޮށް ދާނެ ހުރިހާ ކަމެއް. އިވެންޓަކަށް ތައްޔާރުވާއިރު، މަރީ އިވެންޓަކަށް ތައްޔާރުވާއިރު، މި މިސާލަކަށް ރީތިވާނެ ގޮތެއް ނޫނީ ހެދުން އަޅާނެ ގޮތެއް، މި އެކަ ބިއުޓީ ޓިޕްސްތަކެއް އެކަހަލަ ޕާޓްނަރެކޭ ބުނެވިދާނެތަ ތިމަންނަ ލިބިފަ މިހިރީ؟ ހަސަން ދެން އެހެން ރީތި ހެދުން އެއްޗިހި ގެނެސްދޭ. އެކަމަކު ދެން މާބޮޑު ޓިޕްތަކެއް ދެން އެ މޭކަޕް ކުދިން އައިމަ އެމީހުންނާއެކީ ވަރަށް މަޖާކޮށް އުޅޭނެ ގޭގަ ރީތިކޮށް ހަދާއިރު. އެގޮތަށް އަނެއްހެން މާބޮޑެތި ޓިޕްސްތަކެއް ނީންނާނެ. ދެން ނީންނާނެ. އާ ކަމެއް އެއީ މަށަށް ވެސް. އެކަމަކު އަބަދު ފެނުނެއް ކަމަކު އެހެންވީމަކާ އެއަކަށް މާބޮޑު ކޮމެންޓެއް މިހާރު ހާވީއަށް މާބޮޑަށް އިނގޭ ދޯ. އެހެން ސުވާލެއް އިނގޭ. އެންމެ ކަމުދަނީ ޑީޖޭ ހަސަންތަ، ހަސަން މެރިންތަ ނުވަތަ ހަސަން ކައްކަދޭއިރުތަ؟ އެންމެ އުފާވަނީ ދެން ދެމީހުން އެކީ ކައްކަދޭ. އެންމެ ފުރަތަމަ ޒުވާން ދައުރުގެ ޑީޖޭ ހަސަން ހަމަ ވަރަށް ހިތްގައިމު. މިހާރު ހަމަ މި ސީރިއަސް ހަސަން ވެސް ރަނގަޅު. މަރީގެ ޓޭސްޓް އޮފް މިއުޒިކް ހަސަން އެނގޭތަ؟ އަސްލުގަ ބޮޑަށް މަރީ ވަރަށް ލައިކްވާނެ ކުޑައިރުއްސުރެން ވެސް މި ރެގޭ ސްޓައިލް މިއުޒިކް. އެއީ ދެން މިއުޒިކް ކުޅެލާ ގަޑީގަ އިނގޭނެ ފީލް ގެންނަ. ވަކި އާޓިސްޓެއް މިސާލަކަށް ނަގަންޏާ؟ އެހެނެއް ވަކި ނޯޓިސް ކުރެވޭކަށް. ހަސަން އެންމެ ކަމުދަނީ ކޮން؟ ޑީޖޭ ވިޔަ މަގޭ ތަން. ހައުސްތައް ދާނެ. މައިކަލް. އަދިވެސް. މައިކަލް ޖެކްސަންގެ ވަރަށް ބޮޑު ފޭން. ކުރިން ކުޑަކޮށް މައިކަލް ޖެކްސަންއަށް ވެގެން ވެސް. ދެން އެހެން މަޖާކޮށްލާފަ. އޯކޭ، ސުވާލެއް. ހަސަންގެ ފަރާތުން މިހާތަނަށް ލިބުނު އެންމެ ބޮޑު ކޮމްޕްލިމެންޓް އަހަރުމެންނާ ހިއްސާކޮށްފާނަންތަ؟ މަރީ. މަރީ، ޔާ، މަރީ. ހަސަން ބުނާނެ އެކަ، ތިބުނާ ދެން ތީ އޯވަ ނައިސް އެއްކަމެއް ނެތް، އެކަމް ބުނާނެ އެކަ އަބަދު އެއްވަރެއްގަ ހުރެލާފަ. އެހެން އެކަ އެންމެންނާސް އެހެން ގުޅޭތީ ވަރަށް ފަސޭހަ. މިޒާޖު. ދެމީހުންގެ ހުންނާނެތަ މިސާލަކަށް އެކަކަށް ނޭނގޭ މި ސިއްރުތަކެއް ހުންނާނެތަ އެގޮތަށް؟ ދެން ޒުވާން އިރުގަ ހުންނާނެ ދޯ މިހާރު. ހަސަންއާ އެކު އަނެއް މިހާތަނަށް މަރީ އެންމެ އުފާވި ދުވަސް؟ ހަސަންއާއެކީ އަސްލު ކޮންމެ ދުވަހެއް ހަމަ ދެން ވަރަށް އުފާވެރި ދުވަހެއް އަސްލު ހަމަ. އެ ހަސަންއަކީސް ވަރަށް ރުޅިމަޑު، މަޑުމައިތިރި މިޒާޖެއް. ވަރަށް ފަސޭހަވާނެ އުޅެން. ދެން އެކަމް އެންމެ އުފާވެރި ދުވަހެއް ގޮތުގަ މަރީގެ ހުރިހާ މުހިއްމު ދުވަސްތައް މިސާލަކަށް މަރީއަށް ކޯހެއް ލިބިއްޖެ ހަސަން ހުންނާނެ، ގްރެޖުއޭޓް ވީއިރު ހުންނާނެ، ދެން ކައިވެނި އެގޮތަށް. ދެން ހާވީ ލިބުނު ދުވަހު އެންމެ އުފާ. ތިއޭޓަރ ތެރޭ ހުރީމަ. މިސާލަކަށް ހަސަން އެގޮތަށް ކިޔާދެންޏާ ހަމަ އޭގެ އަނެކެއްޗެއް ކިޔާދެންޏާ. އޭގެ އެކްސްޕީރިއެންސް އެންމެ އުފާވި. މި އަބަދުވެސް މި އަހަންނަށް ސަކްސެސް ލިބޭ ވަގުތު އެ މޯމަންޓުގަ އަބަދުވެސް މަރީ ހުންނާނެ ވަރަށް ކާރި. އެއީ ދެން ވަރަށް އުފާވެރި ކަމެއް އަބަދުވެސް. އަމިއްލަ ބޮޑު ކޮމްޕެނީއެއް ހިންގުމާ މިސާލަކަށް ދިރިއުޅުން، އާއިލާ ހިންގުން. އެ ދެކަން މިހެން ކޮމްޕެއާ ކޮށްފަ ކިޔާދެންޏާ ހަސަން ކީކޭ ބުނާނީ؟ މި ވަރަށް ތަފާތު ދެކަމެއް. މި ކޮމްޕެނީއެއްގަ އެހާ ބައިވަރު މުވައްޒަފުން ގޮވައިގެން މަސައްކަތް ކޮށްފަ ގެއަށް އައިސް އޭތި ހަމަ ސްވިޗް ކޮށްލަން މުޅިން އެހެން ކަމަކަށް. އަސްލުގަ މި ކުރަމުންދާ ވިޔަފާރިއަކީ އަސްލުގަ މި ފަޔަރ ފައިޓިން އެއްކަހަލަ ކަމެއް. އަބަދުވެސް މި ސަރވިސް އޮރިއެންޓް ކަމަކަށް ވާތީވެ އަބަދުވެސް ޕްރޮބްލަމްއަކީ ބިޒްނަސް. އެ ޕްރޮބްލަމްގަ އުޅޭނީ އަބަދުވެސް. އެކަމު ގެއަށް އައިސް އުޅޭނީ ޕްރޮބްލަމް. އެއީ އޭގެ އެންމެ ބިއުޓިފުލް ތަންކޮޅަކީ. ދެން. Come, come and sit down. Okay, Sujal also come. Yeah, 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 yeah. Come. You are too squeezy. He's too squeezy. You are too squeezy. And you are too squeezy too. އަހަރެން ކުރި އެންމެ ކުއްޖެއްކަމަށް ދެމީހުން މަރިޔާ ހަސަންގެ ތިބެނީ. މަރިޔާ ހަސަންގެ ދެން އެންމެ ކުއްޖެއްކަމަށް ސޫޖަލަކީ ހަމަ ކުއްޖެއް. މަރީ ނެނީ މިހާރު 5 ވަނަ އަހަރު، ފަސްވަނަ އަހަރު ދޯ؟ މަރީ މަންމެންނާއެކީ އުޅޭ. މި ހާވީތަ މި ކުޑަކުޑަކޮށް؟ މި ހާވީ މި ސޫޖަލް. އޯކޭ. ދެން އަހަރެން ހިތަށް އަރަނީ ތިހާ ބިޒީކޮށް ދެމީހުން އުޅެމުން ވެސް އެކަ ކުދިންނަށް ވަގުތު ހޯދާ، އެމީހުންނަށް ކިހާ މި ޓައިމެއް ދޭން ވިސްނާ ނޫނީ އެގޮތަށް ކިހިނެއްހޭ އުޅެނީ ޓައިމް ހޯދާ؟ އަހަރެމެން ދެމީހުން ވެސް ހުސްވަގުތެއް ވެއްޖެ ހަމަ ކުދިންނާ އެކީ ދޯ؟ ގެއަށް ރިޓާން ވާނެ. ދެން ދަތުރު ކުރަނީ ހަމަ ކުދިންނާ އެކީ ހުރިހާ ގިނަ ފަހަރު ހަމަ. ދެން އަބަދުވެސް ހަމަ މަސައްކަތް ނިމިގެން އޮންނާނެ ކުދިންނާ އެކީ ކައި ބޮއެ ދެން ހަމަ އުފާވެރިކޮށް އުޅެން ދޯ؟ އެހެންތަ ހާވީ؟ ދެން މަންމަމެން ވާހަކަ ދައްކާލަން ހާވީމެން ދޭ ބޭނުމިއްޔާ ކުޅެލަން. އޯކޭ. މި ހަމަ ނިންމާ. މާ ދިގުވެއްޖެނު. ތި ދެމީހުން ސިޔާސީ ދާއިރާ ފެނިދާނެތަ އެއްވެސް ވަރަކަށް؟ ހިއެއް ނުވޭ އެހާ ކަންތައްތައް ބަލަން ޝައުގުވެރިކަން ހުރޭ. މިހާރުވެސް ބަލަ ހަސަން ވެސް ބަލާނެ. އެކަމް ދެމީހުން ވެސް ސިޔާސީ ދާއިރާގެ ހަރަކާތްތެރިވާ ހިތެއް ނުވޭ އަދި. އެއްގޮތަކަށް. ދެން ރަނގަޅު ގޮތް އަބަދުވެސް ރަނގަޅު. މިހާރު އަޅެ، މި ނިމުނީ. މި އެންމެ ސުވާލެއް. މިހާރު ހިތަށް އަރާތަ މި އިންޓަވިއު އާއެކޭ ނުބުނެވުނު ނަމައޭ. މަރީ ދެން އެހެން އިންނަނީ ޝޫޓިންއަށް މަރީ އައީ ވަރަށް މި ބުނީ 13 އަހަރު، 14، 15 އަހަރު ވީމަ ދެން ވަރަށް ފަސޭހަ ކަމެއް އަނެއްހެން ކަމެއް އެންޖޯއި ވެސް ކުރޭ. އެކަމް ހަސަން ކީކޭ ބުނާނީ؟ މި އަސްލު ހީކުރި ވަރަށް ވަރަށް މާ ފަސޭހަ. ދެން އަނެއް ނޯމަލް ލައިފާ ބެހޭ ގޮތުން ވިޔަން ވާހަކަ ދައްކާލަނީ. އެކަމް ގިނަ ވަގުތު ދޯ ދެން ވަރަށް. ޓައިމް މައްސަލަ. އެކަމް ދޯޔަ ތެންކް ޔޫ ދޯ. އަހަރެން ދެމީހުން ޗޫސް ދޯޔަ ތެންކް ޔޫ. ވަރަށް ނާދިރު މީހަކާ އެކީ ހަސަން.